މި ގާނޫނު، މަޖިލިސް ގަވާއިދުގެ 205 ވަނަ މާއްދާގެ ރާ މާނަކުރުމުގަ ދޭ އިންޓަޕްރިޓޭޝަނެއް މި އުޅެނީ. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ އިންޓަޕްރިޓޭޝަން ނޫނީ ދައުލަތުގެ އިންޓަޕްރިޓޭޝަނަކީ، އަދި ބަންޑާރަ ނާއިބުގެ އިންޓަޕްރިޓޭޝަނަކީ މި މާއްދާގެ ނޫނުގަ 14 ދުވަހުގެ ތެރޭގަ ހުށަހަޅަން ވާނެ ކަމަށް ބަޔާންކޮށްފަ އޮތީމާ، އަސްލު އެނޫން ކަމެއް ދެން ކުރިއަކަށް ގެންގޮސްގެން ނުވާނެ ކަމުގަ. މާނައަކީ އެކަމަކު އޭގެ އެބަވޭނުތޯ އެ މާއްދާގެ ޖަލްސާއަކަށް ހުށަހަޅާ ވާހަކަ؟ އާދެ، ޖަލްސާއަކަށް ހުށަހަޅަން ވާނެ ކަމަށް ބުނެފަ އޮތް ނަމަވެސް، އޭގެ ކުރިއަށް އެ މާއްދާގެ ދަށުން ވަކި ދުވަހަކަށް ވަކި މުއްދަތެއްގެ ތެރޭގަ ހުށަހަޅަން ވާނެ ކަމަށް ބުނެފަ އޮތީމަ، އެ ޕްރިޒަމްޕްޝަން ދެމިގެން ދާނެ. އެހެން ނޫން ކަމުގަ ވެއްޖިއްޔާމު، ނޫނުގަ އެ ބުނާ ހާލަތު ނެގޭޓް ވެގެން ދާ ހާލަތެއް ނުވަތަ ފްރަސްޓްރޭޓް ވެގެން ވާ ހާލަތެއް އަތުވެދާނެ ކަމަށް. ދެން އޮތް އިންޓަޕްރިޓޭޝަނަކީ އޭގެ ޒާތުގަ ވިދާޅުވި ގޮތަށް ހުށަހެޅުނީމާ ދެން އަންނަ ހާލަތު. ކުރިން ވެސް އަޅުގަނޑަށް ހީވަނީ މި މައްސަލަ ހުށަހަޅާ ފަރާތުން ފާހަގަކުރިހެން، މިހާރު މަޖިލީހުގެ ރައީސްގެ މަގާމުން ވަކިކުރުމުގެ ވާހަކަ މި އޮންނަ ބާބުގެ ބާ ނުވަތަ ސުވާލު އުފެދިގެން މިއުޅޭ މާއްދާގަ، މަޖިލީހުގެ ރައީސްގެ މަގާމުން ވަކިކުރުމުގެ ގަރާރެއް މަޖިލީހަށް ހުށަހަޅަން ހަމަޖެހިފާވާ ނުވަތަ ހުށަހެޅިފާވާ ޖަލްސާއެއްގެ ވާހަކަ އެބަ ދައްކާ. އިނގޭތޯ؟ މާނައަކީ ދެ ހާލަތެއްގެ ވާހަކަ އެބަ ދެކެވޭ. ހުށަހަޅަން ހަމަޖެހިފާވާ ޖަލްސާއެއް ނުވަތަ ހުށަހެޅިފާވާ ޖަލްސާއެއްގަ. އެހެންކަމުގަ ވާއިރުގަ މިސާލަކަށް އަޅުގަނޑުމެންގެ އިންޓަޕްރިޓޭޝަނަކީ ނޫނީ ދައުލަތުން މި ދަންނަވާ ވާހަކަޔަކީ 14 ދުވަހަށް ފަހު ޕްރިޒަމްޕްޝަނަކީ ހުށަހެޅިގެންނޭ ދާނީއަކީ. މާނައަކީ ދެން އިތުރު ކަމެއް ކުރަންވާނެ، މިކަން ކޮށްފަ ނޫނިއްޔާ އިތުރު ކަމެއް ކުރެވިގެން ނުވާނެޔޭ. މަޖިލީހުގެ އިންޓަޕްރިޓޭޝަނަކީ، މިސާލަކަށް މަޖިލިސް އިދާރާގެ އިންޓަޕްރިޓޭޝަނަކީ ހުށަހެޅުމަށް ފަހުގައޭ ދެން ނޭ މި ރާގަ މި ބުނާ ހާލަތު ކިކިން ވާނީކީ. މަޖިލީހުގެ ޖަލްސާއަށް ހުށަހެޅުމަށް ފަހު ދެން އެ ގަރާރުގެ މަސައްކަތް ނުވަތަ ބަހުސް ކުރިއަށް ގެންދާ ދެވަނަ ޖަލްސާއަކަށް ހާޒިރު ނުވެގެން ދެން އެ ހިނގާ ޑެޑްލޮކަކަށް ދެން ކިހިނެއްތޯ އެ ވާނީ؟ އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާމު، ދެ އިންޓަޕްރިޓޭޝަނަށް ބަލި ކަމުގަ ވީ ނަމަވެސް، ފުރަތަމަ ކަމަކަށް މަޖިލީހުގެ ޖަލްސާއަކަށް މިސާލަކަށް މާދަމާ އެޖެންޑާ ކޮށްގެން ހުށަހެޅުނީ. ބަހުސް ދިގުދެމިގެން ދިޔައީ. ދެން އަންނަ ޖަލްސާއަކަށް މަޖިލީހުގެ ރައީސް، ނާއިބު ރައީސް ހާޒިރު ނުވެދާނެ ހާލަތެއް މެދުވެރިވީ. އެހެން ކަމުގަ ވެއްޖިއްޔާމު، ހަމަ ޔަގީނުން ވެސް ކޮންމެ އިންޓަޕްރިޓޭޝަނަކަށް ބެލި ކަމުގަ ވެސް އެހިސާބުން ފެށިގެން ދެން އިތުރު މަސައްކަތެއް ނުކުރެވޭ ގޮތަށް މި އޮންނަނީކީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ، މި މާއްދާތައް މިހެން ހުރުމުގެ މާނަޔަކީ އެ އެބިއުސް ކުރުމެއް ނޫނޭ. މަޖިލީހުގެ މެމްބަރުންގެ މައްޗަށް ނުވަތަ އެ މަގާމަށް ހަވާލުވެގެން ތިއްބެވި ބޭފުޅުންގެ މައްޗަށް އެބަ ލާޒިމް ވެޔޭ މި މައްސަލަޔާ މެދު އަވަހަށް ގޮތެއް ނިންމަން. އެއްޔޭ 205 ވަނަ މާއްދާގެ ރާއިން ވެސް މި ރިކުއަޔަ ކުރާ ކަމަކީ އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފަ މިއަށް ގޮތެއް ކަނޑައަޅާށޭ. ދެން އޭގެ އިތުރުން ހަމަ އެ މާއްދާގަ އެބަ ބުނޭ، މަޖިލީހުގެ ރައީސްގެ މަގާމުން ވަކިކުރުމުގެ ގަރާރެއްގަ މަޖިލީހުން ކުރާ ބަހުސެއް އެއްވެސް ހާލަތެއްގަ 3 ގަޑިއިރަށްވުރެ ދިގުވެގެން ނުވާނެ ކަމަށް. އެ މާނައަކީ އެވެސް ލިމިޓް ކޮށްފަ މިއޮންނަނީ ވަކި ވަރަކަށް. ދެން މިހާރު މި މައްސަލައިގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ 2 ގަޑިއިރުގެ ބަހުސަކަށް ކުރުކޮށްފަ މި އޮތީ. އަދި އޭގެ އިތުރުން ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް އަޅުގަނޑު ގެނެސްލާން ބޭނުންވޭ. ކުއްލި މައްސަލައެއް ހުށައެޅުމުގެ ބާބުގަ ވެސް މަޖިލީހުގެ ރައީސްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ހުށައެޅިފައިވާ ހާލަތުގަ ކުއްލި މައްސަލައެއް ވެސް ނުނެގޭ ގޮތަށް 176 ވަނަ މާއްދާގަ މި އޮންނަނީ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަވެސް މި ހުރިހާ މާއްދާތަކެއް އެއްކޮށް ކިޔާއިރުގަ އަރޖެންސީއެއް އެބައޮތޭ މި މައްސަލަ ވީހާވެސް އަވަހަކަށް ނިންމުމަށް. އަދި އެއީ މަޖިލީހުގެ މެމްބަރުންގެ މައްޗަށް ވީހާވެސް އަވަހަކަށް މި މައްސަލަ ނިންމާ ގޮތެއް ކަނޑައެޅުމަކީ އޭގެ ޒާތުގަ މަޖިލީހުގެ މެމްބަރުންގެ މައްޗަށް މަތިކުރެވިފައިވާ ޒިންމާގެ ގޮތުގަ މާނަ ކުރެވޭ. މިހާރު 205 ވަނަ މާއްދާގެ ދަށުން އެ ޕްލެއިން ލެންގުއޭޖަށް ބަލާއިރުގަ މަޖިލީހުގެ ރައީސްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައިގަ ހަމައެކަނި އިންނެވޭނީ ނާއިބު ރައީސަށް ކަމަށް ބުނާ ބުނުމަކީ ރަނގަޅު މާނަކުރުމެއް ކަމަށް އަޅުމެންނަށް ގަބޫލެއް ނުކުރެވޭ.